반갑습니다, 여러분들. 네, 정말 오랜만입니다. 아, 오랜만이네요. 제가 거의 7일 만에 켠 것 같은데, 7일 만에 켠 것 같은데, 좀 많이 늦었죠? 좀 그런 이유가 있었습니다. 아, 민준님, 진짜 일찍 오셨네요. 네, 반갑습니다. 호떡 장사는 아닙니다. 네, 반갑습니다. 여러분들 7일 동안 제가 안 켰는데, 그동안 잘 지내셨나요? 잘 지내세요? 네, 잘 지낼게요. 네, 잘 지낼게요. 민주님도 잘 지내시고요. 네. 아, 잘 지내냐고? 잘 지내세요? 아, 저는 또 작별의 인사로 잘 지내세요 이러는 줄 알았어요. 네. 네, 잘 지내고 있습니다. 근데 이슈가 좀 있었습니다. 네, 이슈랑 이런 게 좀 있었고, 어, 살짝 이슈가 있었습니다. 제가 사실. 근데 이거를 썰을 풀까 말까 지금 고민을 하고 있습니다. 왜냐면은 이게 모르겠다. 아무튼 지금 썰을 풀까 말까 지금 고민을 하고 있습니다. 요즘 바쁘냐고요? 네, 바쁩니다. 바쁘기도 하고 이제는 뭐, 네, 평일에 바쁩니다. 해야 할 게 많기 때문에. 설날은 보내야죠. 설날이요? 명절 아니에요? 아무튼 명절 잘 보내야죠. 아니요, 라방 같은 경우에는 랜덤이에요. 네. 아니, 여러분들, 제가 여러분들한테 한번 물어볼게요. 아, 일단 그 전에, 네, 그 전에, 썰 풀기 전에, 자, 여러분들, 3일 뒤, 12일 날에 저의 싱글 앨범, 저항 제어를 이은 초퍼 제어가 나옵니다. 뮤직비디오도 아마 그 당일날 올라갈 건데, 많이 많이 기대해 주셨으면 좋겠습니다. 네. 물론 많은 분들의 호불호가 좀 갈릴 수는 있어요. 왜냐면은 저의 오리지널 보컬을 좋아하시는 분들도 계시고 또 말랑콕덕처럼 약간 그렇게 변조된 보컬을 좋아하시는 분들도 계시잖아요. 근데 이 초퍼 제어가 약간 좀 변조가 됐습니다. 하이퍼팝처럼. 그래서 좀 호불호가 있을 수는 있을 것 같긴 합니다. 아무튼 근데 중독성은 있습니다. 노래 자체가. 아 진짜요? 아 감사합니다. 근데 이게 어렵지 않... 아... 이게 좀 빠르거든요. 뭐 괜찮을 수도 있을 것 같고. 아무튼 3일 뒤
12일 날 네, 노래가 발매가 되고 그럴 거니까 많이 많이 기대해 주셨으면 좋겠습니다. 아무튼 제가 이 일주일 사이에 제가 지금 7일 만에 켠 거잖아요. 근데 그 안에 좀 많은 일들이 있었습니다. 약간 이것도 저만의 불안일 수도 있는데요. 약간 그런 게 있었습니다. 약간 그거는 민준님이 정하는 게 아닙니다. 네. 그러니까 본인이 시간이 돼야죠. 본인이 시간 돼야 만날 수 있습니다. 네. 아무튼 뭐 그건 뭐 나중에 얘기를 해보고 일단 그럼 제가 여러분들께 질문을 좀 해보겠습니다. 여러분들은 혹시 살면서 귀신을 봤다거나 아니면 귀신의 인기척을 느껴보신 적이 있나요? 여러분들 혹시? 저는 지금까지 한 번도 없었거든요. 사실 그런 거 전혀 뭐 생각도 안 했고. 근데 제가 겁이 좀 많긴 해요. 제가 솔직히 말해서. 제가 이걸 질문을 한 이유가요. 썰을 풀리기 위해서 제가 질문을 하는 거였습니다. 그 2월 1일 날 저희 아버지가 2월 아니다 1월 31일이었나? 그때 저희 아버지의 이모분이 그러니까 이제 저희 아버지의 이모분이죠. 어떻게 보면은 그 뭐야 친할머니의 언니 되시는 분이 네 그분께서 이제 돌아가셨어요. 저랑은 아무 관련이 없는 분이거든요. 저는 아예 얼굴도 모르고 뭐 성격도 모르고 아예 뵌 적이 없어요. 그분이. 근데 이제 그분이 이제 돌아가셔가지고 일단은 수원 쪽에 장례식장에 저희 아버지가 2월 1일 날 가셨었어요. 네, 가셨다가 이제 오시고 2월 2일이 됐어요. 그때 제가 밤낮이 바뀐 상태라서 되게 좀 엄청나게 늦게 잤어요. 한 9시인가? 어머니가 9시에 출근을 하시는데 9시까지 출근을 하시기 때문에 그 소리를 들었어요. 듣고 저희 어머니가 이제 오신단 말이에요. 점심시간에 오십니다. 점심시간에 오시면은 이제 저희랑 같이 밥도 먹고 그러거든요. 근데 이제 그때 너무 늦게 자는 바람에 9시에 자는 바람에 밤 꼴딱 새고 9시에 자는 바람에 어머니가 이제 1시 40분쯤 1시에 오셨었는데 저희가 자고 있으니까 네, 오남맨송이요? 네, 이따가요. 네. 근데 이제 딱 일어나 보니까 1시 40분이야. 근데 이제 또 다시 잠들었어요. 어머니 가는 소리를 들었어요. 분명히. 어머니 가는 소리를 들었습니다. 분명히. 그리고는 여기에서 잤어요. 침대에서 잤는데 침대에서 잤는데요. 갑자기 패딩 소리 있잖아요. 패딩 소리가 갑자기 소리가 들리는 거예요. 저도 모르게 이렇게 자고 있다가 눈이 번쩍 떠졌어요. 뭐지? 뭐지? 분명히 엄마는 지금 일하러 가셨는데? 뭐지? 이랬어요. 내가 잘못 들었나? 이러고 다시 잤어요. 다시 한 몇 분이 지났나? 한 30분인가? 10분인가? 아무튼 기억이 안 나는데 이렇게 잤는데 이거를 다른 방향으로
이쪽을 향해서 이제 잤어요. 아, 민주님. 네, 아무튼 이쪽을 향해서 잤어요. 잤는데 또 그때 비몽사몽한 상태였어요. 근데 또 그 소리가 들리는 거예요. 그래서 어? 또 들리네? 그랬어요. 그리고는 저는 이게 환청이라고 생각을 했어요. 근데 그리고는 그 다음 날에 제가 어머니한테 물어봤어요. 너무 피곤하고 환청이 들릴 수도 있냐고. 그리고는 이제 뭐 이런저런 얘기하다가 아버지가 그 전날에 장례식장 갔다 와서 귀신이 온 게 아닌가 이런 생각을 했다고 하니까 어머니께서 여기 농장 있잖아요. 여기 안에다가 아버지가 그때 입고 가셨던 패딩을 넣어놨대요. 근데 사실 이거랑은 연관이 없는 것 같다는 생각이 드는 게 아무튼 그랬는데 제가 봤을 때는 그 돌아가신 조상님이라 해야겠죠? 그 조상님께서 어쨌거나 저의 존재를 일단 모르시잖아요. 일단은 그분 입장에서는 저희 아버지가 조카죠. 뭐 우리 조카 아이도 있는데 한번 보러 가야겠다. 약간 그런 느낌으로 어, 여기에 들렀다 가신 것 같아요. 네, 아무래도 이제 완전히 지구 밖을 나가기 전에 뭐 사후 세계가 어떻게 될지 모르겠지만 나가기 전에 여기를 들렀다가 내가 왔단다 하고 소리를 내셨던 것 같아요. 근데 하필이면 또 이쪽에서 소리가 들렸기 때문에 저희 뒤에 패딩이 걸려 있잖아요. 저거를 혹시 만진 거 아니야? 막 이런 생각도 하고 아무튼 온갖 생각 때문에 솔직히 겁이 나가지고 사실 감사하긴 해요. 일단 저한테 왔다 가셨다는 게 일단 고맙긴 하죠. 근데 뭔가 영적으로 이런 교감을 한 게 처음이다 보니까 좀 무섭기도 하고 과학적으로는 설명하기가 어려운 일이었어요, 진짜로. 그래서 그때 딱 알게 됐어요. 실제로 유령 같은 게 존재하구나. 신기했습니다. 진짜 신기했는데 사실 이것 때문에 제가 솔직히 좀 부끄럽긴 하지만 제가 거실에 나와서 자고 있습니다. 좀 지금 여기 배기가 없잖아요. 무서워서 여기서 자기가 좀 무서워서 혹시라도 또 자다가 그 소리 들리면 어떡하지? 막 이러면서 사실 그럴 일이 없어요. 왜냐면 그분은 이미 지구에 없어요. 이미 가셨어. 그렇기 때문에 이미 그걸 알고 있음에도 이상하게 저만의 불안이겠죠 아마. 아무래도 아무튼 저는 새로운 경험을 했습니다. 저의 나쁜 습관 중에 하나가 뭐냐면 한 가지 집착을 하게 되면은 계속 꼬리에 꼬리를 물어요. 왜 나한테 왔을까? 동생한테도 갔을까? 그리고 왜 소리를 냈다고 왜 패딩 소리를 냈을까? 막 이러면서 막 온갖 상상을 막 하게 되더라고요. 아무튼 여러분들은 뭐 귀신의 인기척이나 그런 걸 느껴보신 적 있는지 그래서 궁금했습니다. 근데 그분께서 뭐 믿거나 말거나지만 복을 주시고 간 건 맞는 것 같아요. 왜냐면은 그 이후로 갑자기 마음가짐이 확 바뀌었어요. 그날 이후로 갑자기 뭔가 배워보고 싶고 갑자기 이것도 해보고 싶고 그리고 또 제안도 많이 들어오고 이상하게 복을 주셨나? 약간 그런 생각도 들고요. 아무래도 이제 동생도 그때 있었는데 그 당시에 저하고 동생하고 있었어요, 집에. 근데 동생이 깨어 있었는지는 모르겠는데 분명히 이 조상님께서 동생한테도 가셨을 것 같아요. 거기서 이제 소리도 내셨을 것 같은데 동생이 워낙 이제 그런 거에 관심이 없다 보니까 아니면은 뭐 어땠는지 모르겠지만 둔해서 그런지 모르겠는데 그냥 뭐 어디서 나는 소린가 보지 그러고 잤을 수도 있어요. 어떻게 보면은. 아무튼 저는 또 소리에 굉장히 민감하다 보니까 그 소리가 나자마자 바로 눈이 떠지더라고요. 처음에. 일단 무서웠습니다. 무서웠는데 감사하기도 하고 아무튼 그러네요. 좀
신기한 경험을 했습니다. 생각해보면은 정말 신기한 경험이었고, 이거를 바탕해서 애니메이션도 한번 만들어보고 싶다 이런 생각도 했었고요. 그니까요, 진짜 기묘한 경험이었어요. 저는 진짜 귀신의 인기척을 느껴본 적이 없는데, 그때는 어떻게 보면은 좋은 쪽으로 오신 거죠. 네, 어떻게 보면. 근데 좀 소름이 돋긴 했었어요, 그때. 근데 아직까지도 이 방에서 밤에 자기는 어려울 것 같아요. 아직까지는. 아직도 생각이 좀 나긴 해서 이 생각이 안 날 때까지 좀 기다려야 할 것 같습니다. 저 방 거실에서 자야 할 것 같습니다. 아, 아무튼 뭐 그런 경험을 했습니다. 그리고 또 저희 어머니가 타로를 하시니까 제가 또 호기심이 많다 보니까 또 궁금해가지고 한번 물어봤죠. 이분이 맞냐고. 맞다고 하더라고요. 그리고 그렇다면 이 패딩을 직접 만졌는지 아니면 그냥 소리로만 전달했는지 이것도 너무 궁금한 거예요. 그래서 한번 보니까 패딩을 만졌나요? 여기에는 패딩을 만지기에는 너무 힘들다 라고 나오더라고요. 그러니까 소리로만 전달을 한 것 같아요. 그냥. 근데 아직도 그게 너무 생생해요. 진짜 자고 있는데 비몽사몽한 상태에서 패딩 입고 있는 상태에서 조금만 움직여도 소리 나잖아요. 쓱 하고 그 소리가 들려서 와 이건 뭐지? 이랬단 말이에요. 진짜. 아무튼 좀 신기한 경험이기도 하고 음침하고 기묘한 경험이기도 하죠. 네. 그럼 혹시 여러분들 자각몽 한번 꿔보신 적 있나요? 자각몽? 저는 있잖아요. 어저께 이상하게 잠을 잘 못 잤어요. 잠이 안 와서. 근데 추천에 알고리즘에 그게 뜨더라고요. 자각몽 꾸는 법 뭐 이런 게 뜨더라고요. 거기 댓글도 막 보고 그랬는데 근데 진짜 저는 자각몽은 한 번도 안 꿔봤는데 자각몽을 꾸게 되면은 제가 제멋대로 막 바꿀 수 있다잖아요. 뭐 이 방을 갑자기 성으로 바꾼다든지 이런 식으로 조종을 할 수 있는 거죠. 근데 저는 그런 꿈을 꿔본 적은 없고 근데 이 자각몽에 실패를 하면은 이제 머리는 깨 있는데 몸은 자고 있는 그런 상태가 된대요. 한마디로 무섭게 말을 하면은 가위 눌리는 거죠. 근데 저는 실제로 자각몽을 이제 실제로 그런 조종할 수 있고 그런 자각몽을 꿔본 적은 없는데 어저께 어저께 자는데 그 또 그런 경험을 했어요. 꿈에서 가위 눌리는 그런 꿈. 그러니까 어떻게 보면은 이게 자각몽에 실패를 한 거죠. 머리는 깨 있는데 몸이 안 움직이는 거죠. 근데 이제는 진짜로 별로 안 무섭더라고요. 계속 그런 걸 많이 꾸다 보니까 그냥 짜증만 나요. 아우 왜 또 이러면서 아 밤에 개 짖는 소리 많이 들리면 진짜 좀 힘들긴 하겠네요. 시끄러우니까. 아니 저희 집에 와서 뭐 하게요? 저희 집에 오셔도 하실 거 없습니다. 아니 이제는 하다 집까지 오시게요? 민준님 선은 지키셔야 합니다. 네, 그건 아닙니다. 이거는 사생팬을 넘어선 겁니다. 스토커예요, 스토커. 그러니까 선을 좀 지키실 필요가 있습니다. 네. 아무튼 여러분들도 자각몽을 꿔보신 적이 있나요, 혹시?
저는 진짜 자각몽을 시도해 본 적도 없고, 근데 실패한 경험은 많죠. 물론 제가 시도를 한 적도 없는데, 어저께도 그렇고. 아니, 저를 좋아하는 건 알겠는데요. 근데 민주님, 지금 이 입장에서, 어, 제가 어떻게 보면 본인을 만나주는 입장인 거잖아요. 근데 본인은 너무 바라기만 해요. 민주님. 뭐야, 이거 뭐지? 아, 후원이 왔었네요. 잠시만요. 본인은 바라기만 하고, 저를 배려를 안 하시는 것 같아요. 너무 당연하다 생각하시는 것 같아요. 아니, 이거 배경사진. 아니, 뭐야, 얼굴 사진. 아니, 얼굴 사진 뭐야. 오. What the is this? Fruit is this? fruit? 왜 이렇게 길해? What the fruit is this? 아니, 근데 이거 사진 뭐예요? 사진 얼굴 가린 거 뭐야 이거? 그리고 여러분들 또 기쁜 소식이 하나 있는데, 뭐 아직 제대로 된 계획은 없어요. 근데 그 뭐야, 그 뭐랄까, 대학교 1, 2학년 때 저랑 되게 친했던 형이 있어요. 동기 중에. 영국에서 유학 생활 보내다가 온 형이 있었는데, 형의 여자친구분이 이제 약간 좀, 음악적으로 엔터테인먼트 같은 뭔가 그런 걸 해가지고, 뭐, 아티스트도 이렇게 아티스트, 그리고 배우, 뭐 이런 걸 해가지고 A&R을 만들 건가 봐요. 근데 이 형이 저를 혹시 생각 있냐고 그러더라고요. 그래서 생각 있다 그랬습니다. 나중에 이제 9월달부터 급여가 나올 수도 있다. 그래가지고 제가 일단은 참여를 한 상태고, 나중에 본격적으로 버스킹을 하게 될 것 같습니다. 그분들의 힘이랑 이런 거를 다 이제 이렇게 이렇게 같이 도와서 그럴 것 같습니다. 그래서 기대가 되네요. 그냥 자랑 좀 해봤습니다. 빨리 유명해지고 싶다 진짜. Pepperoni, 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 pepperoni. 오랜만이구만.
설날에 뭐 할 거 없습니다. 딱히. 이미 설날 지났잖아요. 그러니까 명절 말하는 거죠? 명절. 저는 할 게 없습니다. 설날, 그치, 설날이구나. 설날 연휴. 그치. 설날 맞지, 설날. 내가 명절, 그 똑같은 거지, 똑같은 거. 그치, 설날이지. 아무튼 설날에 저는 딱히 할 거 없습니다. 이 바보야. 설날과 명절 똑같은 건데. 그러니까 제가 생각하는 설날이 1월 1일 그 설날을 생각했어요, 저는. 그래서 그건 신정이잖아. 이 바보 아니야 이거? 새해, 그치? 이거 바보 아니야 이거? 설날을 진짜. 그치, 1월 1일이 설날인 줄 알았어. 근데 1월 1일도 설날이 맞긴 하죠. 아니야, 나 왜 이러지? 1월 1일은 새해잖아. 설날이 아니라. 이 바보 아니야 이거? 2월이 설날이지. 제가 요즘에 요즘에는 제가 좀 권태기가 좀 많이 온 것 같긴 합니다. 권태기도 왔고, 권태기라고 해야 하나? 슬럼프라 해야 하나? 그러니까 저는 좀 이게 되게 지긋지긋하다고 해야 할까요? 예전에는 진짜 인기 정말 많았는데 지금은 인기가 너무 없어요. 빨리 인기가 많아지고 싶어. 근데 사실 그게 어쩔 수가 없는 게 저는 뭐 방송에서 하는 게 없잖아요. 그러다 보니까 재미가 없어, 솔직히. 그냥 뭐 썰풀기 아니면 뭐 후원 이런 거 말고는 재밌는 게 없잖아요. 그러다 보니까 찾아오는 사람도 별로 없을 거죠. 플러트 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 미안해 플러트 진짜 못한다. 아니에요. 잘해요. 잘합니다. 그냥 또 뭐야? 플러트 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 미안해 플러트 잘할 수 있다. 그렇지, 이거야. 이겁니다, 바로. 이거예요. 뭐야 이건? 힘내요, 힘내, 요 힘내요, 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 힘내, 요 힘내요, 힘내요, 힘내요. 알겠어요. 근데 목소리 너무 듣기 싫어요.
여러분들도 느끼시는지는 모르겠는데 저는 참 많이 느껴요. 저는 베푸는 걸 참 좋아한다 그랬잖아요. 근데 베풀어도 돌아오는 게 거의 없는 것 같아요. 물론 뭐 그냥 그런 거 솔직히 기대는 안 하긴 해요. 사실. 근데 뭔가 예전 같지 않아요. 모든 게. 이게 진짜 언제쯤이면 유명해질 수 있을지. 정말 언제쯤 유명해질 수 있을까요? 빨리 이 곳을 벗어나고 싶네요. 네, 반갑습니다. 졸린 게 아니고요. 아무도 댓글을 안 치니까 좀 심심하잖아요. 심심하잖아요. 그래서 이러고 있는 겁니다. 솔직히 졸린 것도 맞아요, 사실. 졸린 것도 맞긴 한데 뭐 할 말이 없어가지고요. 제가 뭐 말을 해도 듣는 것 같지도 않고 모르겠어요. 그냥 언제 유명해질 수 있을지 계속 그것만 생각하고 있네요. 이게 정말 빨리 여기를 벗어나고 싶네요. 이 졸리고 힘든 거를. 2,000원 감사합니다.
이클로버 시클로버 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 이클로버 시클로버 시클로버 새해 복 많이 받으세요. 감사합니다. 모든 분들 다 새해 복 많이 받으시고요. 아, 빨리 유명해지고 싶다. 진짜. 제가 너무 바라나요? 너무 바라니까 운이 멀리 가는 거 아니야? 모르겠다. 그니까요. 그래서 제가 굉장히 속상합니다. 내가 이렇게 지금 방송을 하고 있는데 현타가 가끔 올 때가 있어요. 내가 지금 뭐 하고 있지? 내가 지금 뭐 하고 있는 거지? 가끔 이런 생각이 들 때가 있습니다. 그래서 제가 이런 생각이 들 때마다 방송을 거의 안 해요. 슬럼프가 좀 덜해질 때까지. 저는 진짜 저의 모든 것을 좋아해주는 분들이 많았으면 좋겠어요. 뭐 저의 욕심이겠지만, 그러니까 뭐 구독은 해놨어. 이분 영상 재미있어서 구독은 해놨어. 근데 솔직히 뭐 이건 대다수 사람들이 다 그렇겠죠. 뭐 내가 관심 있는 것만 본단 말이지. 왜? 나는 이 사람을 좋아하는 게 아니라 이 사람 영상이 좋으니까. 근데 지금은 그럴 것도 없어요. 왜냐면은 지금 다 옮겼기 때문에, 브이로그 계정으로 옮겼기 때문에 정말 음악 팬들 아니면은 안 온단 말이야. 이게 현실이야. 그래서 사실 굉장히 힘드네요. 이럴 때마다 현타도 가끔 오고. 정말 저의 모든 것을 좋아해 주시는 분들이 참 많았으면 좋겠다. 그냥 릴시온이라는 사람 자체를 좋아하는 사람, 그런 사람들이 많았으면 좋겠다 라는 생각을 하고 있습니다. 제가 무엇을 하든 뭐 응원해주고 좋아해주고 이런 사람들. 사실 이거는 저의 욕심이긴 합니다. 아니에요 괜찮아요. 그냥 저도 가끔 현타가 올 때가 있어서 그래요. 네, 가끔 이런 식으로. 오늘이 제일 역대급인 것 같은데, 오늘이 지금 30분이 넘었는데도 채팅이 너무 안 올라와. 오늘이 제일 역대급인 것 같네요. 이럴 때마다 마음이 흔들리면 안 되는데, 이게 현실을 보니까 현타가 막 오고 그래요, 진짜.
뭔가 나중에 뭔가 노래가 새로 올라와도 관심 갖는 사람은 100명 중에 10명도 안 될 것 같아요. 왠지 지금 상황 봤을 때는. 그냥 꺼보겠습니다. 안 되겠어. 고생하셨고, 저는 여기까지 하도록 하겠습니다.